永远无法忘记这趟旅程，因为我在沙坝山城看到了北越爱情事迹的真实面貌。冒险是向自我挑战的勇气，踏出探索世界的第一步。我就是冒险王。村庄就是洪瑶族的，洪瑶族是住在里面，这个叫做达菲。达菲，车子经过，现在就要买票。买票是，以前进来很困难的，现在修路啊，可以进来，他们参观的。洪瑶族。越南共有54个少数民族，买票进入少数民族村寨，是北越山区观光化衍生的产物。这是我和少数民族的第一类接触，因为北越和中国云南、广西地缘相近，血脉相连。这个达菲村是我们此行接触的第一个少数民族观光村，主要居住的是红头鹞，头上艳丽的红头巾是他们的注册商标。剃眉、刮除发髻的毛发，身上披挂丰富的银饰和大耳环，都显示他们独特的审美观。Why can you speak English? We learn by you. We learn by you. Learn tourist. It's very hard. Yes, son. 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 Yeah, come on. Is it silver? Yeah, silver. Silver. Very heavy. You can try. Whoa. Did you get it? Did you make it? Oh, it's silver. Yeah.还有中文呢 ，It's Chinese. Yes. Why? But our language we writing like Chinese. So it's old things. It's old. Is it old? Yes. 李福堂。Her father name. Her father name. Yes. 李福堂。哎。李福堂。下来这边我看不懂了，他这个字。李福堂是他爸爸的名字。接下来这个看不是很清楚。26元。长生。Maybe you cannot get.赵元金 Sam. Why? Where you get it? Her husband name. So it's your husband name? Yeah. 赵元金 Chinese name. Mm-hmm. 北越地区的瑶族以红头瑶、蓝靛瑶以及白瑶等最多。瑶族多居住在海拔1000到2000公尺的山区，受居住环境的限制，多数瑶族以狩猎、捕鱼、耕作及刺绣、印染等为主要谋生技能。生活虽然原始，但凭借着勤劳与智慧，不但改造自然，更创造出多元的传统民族工艺。现在刚刚跟我讲话那一群女生呢，现在已经包围其他人了，因为他们包围我们，发现我们已经没搞头了，然后转去包围其他人。那其实我们这样看起来会觉得好像他们很商业，然后或是就是比较商业化一点。其实我觉得，因为他们这边呢，因为在很里面，然后是一个观光的地方，所以他们为了生活啦，我觉得是他们的一个工作吧。
我觉得还不错啊，反正还好是卖东西，他也不是跟你要钱，卖东西嘛，你不买就算了。Will you go to Sabah this weekend? No, go Sabah. No, go Sabah. Just stay here. Stay here, no money. Go Sabah, you should stay here. So you don't go to Sabah? No, go Sabah. No money, go Sabah. No money, go Sabah. Maybe you can go by foot. 据说在北越的法式山城沙巴，每周五晚上和周六会出现一种世界上绝无仅有的爱情事迹。这个独特的少数民族风俗竟然不曾被任何国际媒体所披露，却流传在台湾的旅行社和媒体之间。既然那里是法国殖民时期的避暑山城，相信这种浪漫的传说应该可信度很高。国语歌嘛，情深深雨蒙蒙哎，跟我想象的不一样。我想象这种山里面应该只有茅草屋，结果他们还有这样子的屋子。巴鲁山里，所以真的不许真的。You know? Yeah, I know.抵达沙巴后，发现沙巴和达菲都因为观光化改善了生活，但许多生活在都市的文明人却总是自私地认为，当地人应该维持传统的困苦生活，这样才有拍摄的价值。莫非他们的进步也成了一种错误？这边哦，上次来这边。那他们有他们里面的人吗？有啊，他就在这边呢。真的吗 ？Where？ 他就是这个嘛。哦。那你要给他们吗？这张照片。我现在要送他们。不假。嗯。七十万。哇，你怎么这么好？对啊，我洗了放了两年。你真是台湾人的榜样。对啊。然后一直没机会回来给他们呢啊。Here. Yes. Yeah. So you give me this. Yeah.Okay. Thank you. Here, you. Here. Before I am small. Yeah. Before only like 2 years ago. 10 years old. 14 years old. Now I am 16. She will come in maybe Sunday or Saturday. Tomorrow. Okay. Tomorrow. Yeah. This? No. 这个得漫步啊。不是吧？是吗？不是这个。好像不是哎。好像不是。No.You, this, yeah, you, yeah, and here, yeah, yeah, okay, yeah. 我是两千年十一月份来，那时候这边很冷，来卖东西，然后我们就跟他们拍照，对，然后一直后来就没有机会再回来，就把照片放着。光武，你真好，你真是个好人。哦，你还就是洗好，然后等着要回来，洗好，要拿给他们，你有机会还会回来这边，真的。然后我要是那个小女孩，我心里一定很感动。对，这种感觉很好哎，就居然有一个陌生的人，然后拿着你自己小孩子小时候的照片，样子也不太一样了，样子也不太一样，小孩子长大很快，长大了，对，小孩子长大很快。剩下的明天，他们说明天后天会来，哎，你再一个一个送，好棒哦，这感觉好棒哦。沙巴的第一个夜，对于这里还充满未知，我们的领队却给了我们一些正道。他在2000年时曾经来过沙巴，这一次他将照片送回来给这些黑苗族少年，真佩服他信守承诺的精神。因为我常感慨自己的身不由己，下一步会飞到哪个国家充满未知，再见就成为不能轻易许下的诺言。
在北越少数民族部落独特的爱情世界是真实存在还是浪漫传说，我深入法式山城沙坝与黑苗女子擦出一段又一段的情感火花。沙坝位在海拔1650公尺，气候凉爽舒适，成为法国殖民时的最佳避暑胜地。在今晚的爱情市集开始前，我们前往附近的村寨，深入探访黑苗族。在光武的带领下，我们找到年仅14岁的黑苗少女导游 Cham。在盖一栋房子只要200万越南盾的山区里，这些导游一个月70万越南盾，相当于1700块台币的收入，可说是高收入户。令人好奇，他们过着什么样的生活？It's head. For headache. Headache. Mano. For headache. Uh-huh. Oh. So, book. Yeah. Book. Book. Yeah. No. She's a little horned buffalo. Because you headache. Yes. Yeah. Headache. So you book, book, yeah. book, and you. Ah, Mano. Yeah. Yeah.许多不可思议的治病方式在少数民族的社会有长远的历史和深远的影响。至于效果如何，只要看到当地人头上经常出现1到3个的圆形淤青，应该不难了解吧。离开沙坝，再步行将近2个小时，跟着Cham来到他的故乡黑苗族的村寨烙宅。沿途皆是翠绿的稻田，一派与世无争的悠闲，让人无法想象他们在爱情世界上会用什么样的方式表达他们的感情。Your house here? Yes. Wow. That's your door. Yes. 这边还有一条绳子哎，你看连到上面那边有一个木头哦，它门就会自动咔嚓关起来，好棒哦。In a black mom house, there are people in here. We just lay some rice and some corn upstairs. Rice and corn upstairs. Yes, and the people sleep downstairs. Downstairs. Yes. So where you sleep? Where is your room? Yeah, I sleep over there. There. Inside. Yeah. 这样传统的黑苗族木板屋，在二楼夹层会存放准备酿酒的玉米、辣椒和过冬用的米、麦、食材，而牲畜会被关在庭院里，通常将近10多个人会住在一起。在Cham的家里有奶奶、爸妈和其他6个兄弟姐妹。越南的苗族大多是明清时期从贵州、广西、云南一带迁居来的，而以服装颜色分为5个族群，有黑苗、花苗、白苗、红苗以及汉苗。服装向来就是少数民族的最大特色。In your what is in your language? Poor. Poor. In my language, 帽子。帽子。帽子。Your earring? In your language?公爵啊，公爵，公爵，耳环，环，耳环，耳环 ，Yeah， and necklace， 宝姑蛋，宝姑蛋 ，Yes， 项链，项链 ，and this， charcoal， charcoal， Yes， 背心，背心 ，and this， charter， charter， Yeah， 上衣，上衣 ，and this， D， pants， D， D， 裤子，裤子。裤子 ，and this， 裹脚，啊，裹脚，裹脚 ，yes， 裹脚布，裹脚布，裹脚布，对，就是叫裹脚布。有裹脚布 ？No， I don't have 裹脚 because I'm a man。我一直觉得这很像是我们以前清朝那种裹脚布，可是他们是裹在小腿上而已。No， take it off。No， why？ No。
No. Yeah. No, it's okay. But why? Shy. Shy. Why? You're late. Just late. Just late. Not shy. Shy you. Oh, we can't see you late. No. Too bad. 这块裹脚布兼具夏天防晒、冬天防寒以及整体造型的功能。据说爱美的苗族人怕长走路会让小腿变形，从小就用布条缠住小腿，可以有瘦腿的效用。但是当地人并不知道有这种效果。黑苗妇女在夏天耕作时都穿着七分裤，在赶集时才穿短裙，并在小腿绑上这种类似黑色长袜的裹脚布。它是用这样子这样拉抽开的，不是这样子撕的，用撕的可能会撕断哦。刷。你来帮我倒布啦。我会喽，我会喽。Be careful your finger. Be careful my finger. Okay. 噔噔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 。Yes. 哇，他把一个这个撕开以后揉一揉揉一揉揉一揉，然后再接一条这个，然后再把它撕开以后把它塞进去以后卷卷卷卷卷卷，然后换这一边撕开卷卷卷卷卷卷，接在一起以后刷刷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 ，太困难了。哇，你看他们这个接的地方真的是漂亮，难怪这是女人的工作，男人不做，好烦哦！我想看就好，这好难哦。当地人搓线、纺纱、织布用的这种植物叫做苎麻，原产于中国，有4700年以上的种植历史。在越南每年3月种植，7、8月间长到比人高就可以采收，然后改种玉米。这种所有材料取自山林以及古老的纯手工纺织方式，都是这一群山林子民适应环境流传千年而来的祖先智慧。它这个很有趣哦，它刚刚那个这个线轴塞进去的时候啊，他还放了一根小木头在那边把它卡紧。快点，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 快点！哇，太快了！不行啊，那边很难啊，那边就不能抓太大力，然后要看方向。流传在北越少数民族部落独特的爱情事迹，是真实存在还是浪漫传说？我深入法式山城沙坝，与黑苗女子擦出一段又一段的情感火花。不行啊，那边很难啊，那边就不能抓太大力，然后又要看方向。把这边的线缠到，缠到了，缠到肚啊！啊，缠到肚啊！缠到了，这个叫做缠到了。啊，嗯，你看阿嬷的指甲。Blue. Why? Indigo. Indigo. Oh, no, no, no. Oh, no, no, no. Oh.
哇，每天染布染到都变蓝色的了。还没有残疾，好，上去了，耶！手指和指甲呈现蓝色，是黑苗族妇女最大的特色。将近90岁的阿嬷，从年轻做到老，我想勤奋的劳动和乐天的性格，是她最好的养生秘方吧。在北岳山区里，随时随地都可以见到一边赶路一边搓线织布的黑苗族妈妈们，随时都能制作出手工艺品来出售，这也形成当地很有特色的流动摊贩。你看这个上面有一些有的毛毛的毛毛的嘛，还有那个戳下去毛毛的毛毛的，然后手这样再把丝拉下来拉下来拉下来，让上面平一点。Yes. Yes. Yes. 哇，他们织这个布好麻烦哦，织好了以后还要这样子挖它。Yeah. Yes. Why? Why you have to do this? If we don't do that, no good. No good. How to do? And then, 对。Other feet. Other feet. Yes. Just one time. Ah, just one time. Oh, don't I know my eye? I know you. Oh, no, don't cry. I need to check. Huh? Don't cry. Check. One time. One time.这明明是一个人的工作，结果我们两个人在做。堵哦 ，One minute， 谢谢哈哈，你看，哦 ，no good 啦。很明显的，后面这三条是我织的，前面人家都好好的，到这边就完了。OK， 他一直在说不行了，不行了，这样织我等一下这个不能用了。So， I didn't do a good job.Never mind. Just do another piece. Never mind. You say never mind. I know what you mean. 他说 never mind 就代表说啊，没关系啊，不要在意那个东西。这很明显就是你做的很烂。黑苗女人如果不会织布，就找不到好姻缘。所以他们从小就练就一手好功夫。幸好我不是黑苗族，否则啊，我可能一辈子只能独守空闺了。所有织布的材料都是自行生产。所以一件纯手工的黑苗族上衣，最快也要一个月才能完成，只卖4万越南盾，相当于100块台币。而黑苗族服装上特有的黑，也是从他们生活中的植物中提炼出来的，是一种相当环保的染色方式。下去，他说5分钟以后我食指会变成蓝色的。看我的手指头真的变蓝蓝的了，才染一下下而已哦，自给自足吧。我觉得他们这边的生活真的蛮幸福，就是你看他们身上所有的东西啊，全部都是在山里面可以找到，然后自己可以做起来，然后放在身上，完全不用说什么，像我们还要买衣服啊，买什么买线啊，或者说要买什么。织布机啊，染料完全不用，他们在山里面全部都自己找得到。我蛮欣赏这种生活。这种叫做站的天然染料，只要种4-5个月，长到1公尺高就可以采收，但是染出来的布却相当容易褪色。我们在离开老宅村的路上，客人发现背着竹篓和雨伞，身上满是手工艺品，口中念着混杂英文和黑苗语绕口令。流动摊贩部队在锲而不舍地跟着我们。哇，乖小妈妈，有妈妈嘞！You buy this one. 阿婆讲别甜啊，那么多都还是我拿钱。我
我刚坐在这边啊，我感觉上我自己好像那种老师啊，好像那种小时候我们回答问题，老师我，老师我，就像这样子。我们的采购队长在买喽。采购队长。在北越的各个村寨里，这种生产各种手工艺品的流动摊贩，就像吸血的水蛭一样，只要一年到观光客，不赚到钱就不轻言放弃。连来过越南十多次的领队光武也都大失血。在母系社会的少数民族村落里，女人包办生活中的大小事，强韧生命力，也算是大开眼界。流传在北越少数民族部落独特的爱情事迹，是真实存在还是浪漫传说？我深入法式山城沙坝，与黑苗女子擦出一段又一段的情感火花。沙坝市场是因应观光人潮而兴建的，以贩卖当地少数民族的服装饰品为主。黄昏的沙坝市场就像一场色彩丰富的服装发表会。据说，为了吸引异性的目光，所有人都会穿着他们的传统服饰，利用每周来沙坝赶集的机会认识异性，寻求进一步的交往机会，形成传奇的爱情事迹。So if you don't like the boy, maybe you just turn and go. They just move. Just move. Yes. I don't love you. 这个小女孩刚刚跟我说，她说他们这边示爱的方法很简单，就是男生走过来就是说跟你说我爱你啊，姑娘哥。估计两个就是我不爱你。像我现在跟他说，他就说我不爱你，走开吧。估计两 ，I don't love you。Yeah。我爱你。然后，但是如果说我这样子说，那他也说估两个的话，那就是他们两个就对上了，就很简单哦，很简单的一个方式。他说我嘴巴虽然说不要，我不爱他，但是我心里很开心，很开心。等一下我就跟他说我爱他。个性直爽是黑苗族的特色，或许因为常接触观光客，让他们不用上学就能练就流利的英文，更让他们成为来沙坝观光的最佳导游。听说等一下会有黑苗男人为了吸引女孩子的注意而开始吹奏传统乐器芦笙，并且尽情舞动，但是震撼的鼓声似乎预告一场神秘的宗教仪式即将展开。却是穿古装啊！在越南这个教他，以前是法国，然后在越南自己，他们这个天主教这个儒教，他们就换过一些服装嘛。所以穿得像古装一样，像我们，这有点像我们唐装，对不对？中国的唐装，又像一点那个高台教那一种。好奇怪哦！你看哦，这边是那个教堂啊，可是呢，他们却穿这样子的衣服。他只有这个沙巴，只有这个地方才穿这种服装。哦，只有这边才有，对，别的地方没有吗？比较特别。我也从来没看过，走过世界各地没看过。
教堂里面穿这样子衣服的，这是天主教，天主教堂。那阿光，你信天主教吗？我没有。你没有？没有。那天主教在你们越南人来说是大的宗教还是少数？天主教在越南占30%，30%。那其他70%呢？70%大部分是信佛。好，信大部分信佛教。信佛，对，大部分信佛教。那30%是天主教。对。天主教是在1858年到1954年法国殖民越南时所传进来的，而圣母庆典中最盛大的节日8月15日的圣母升天节，因为教宗闭月12世在1950年11月1日圣母，圣母灵魂和肉身一起升天，是天主教徒的基本教义，也成为沙巴最重要的年度圣事，许多黑苗族人都不辞千里赶来参加。感觉上很奇怪啊，那个样子感觉不像天主教的圣母玛利亚，像我们台湾那个北港妈祖出巡的时候，有没有坐在轿子里，然后旁边大家拿蜡烛啊、拿香啊什么的，很像进香的样子。所以在拍的呢，就是我手中黑暗的版本。你听到这个音乐了哈？这个音乐啊，真的是再怎么听再怎么听都不像是天主教的那个圣母玛利亚的音乐。经过近百年的发展，天主教融合了当地的特色，在注重色彩的少数民族村落里，被装饰的五颜六色的圣母神教成为仪式中最受瞩目的焦点。原本以为会在这座近百年的教堂前感受到传说中爱情世界的浓浓情谊，却遇上这场连想到都不知道的宗教盛会——圣母玛利亚升天节。但不论是哪种仪式，都可以显示这座法式教堂已经成为沙巴最重要的生活中心。苗族少女，然后坐在屋檐上，然后吹这个哔哔哔，感觉好棒哦！好像在思念自己的男朋友。Do you miss your boyfriend? Do you miss your boyfriend? No, never. Never. No, you lie. Yeah, sure. No. Boyfriend, no good. Come on, and what meaning you be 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 be? Mean nothing.Mean nothing. Yeah, just playing. Just playing. Your song, Hong song. My song. Your song. My song. No, no, later when your friend comes. 他说叫你们走开以后，他要唱给我听啦。咱就小心惊，你甲我做阵行着，一支小雨伞，雨愈大。阿哥当哥哥，心情也快活。Okay, it's a love song. Okay, love song.、Mm-hmm. You and me, you and me, holding on a little umbrella, holding on a little umbrella, raining hard, raining hard. I take care of you and you take care of me.许多表现爱情事迹的照片，常会出现黑苗青年在教堂前跳着凤求凰的舞蹈，向红头摇少女表达爱意。但是黑苗族说，他们并不会和其他种族通婚。那么流传在沙巴浪漫的爱情事迹，不知道是观光潮改变了原本的生活，还是这些名词只是包装下的旅游产物。虽然爱情事迹早已名存实亡，但是现在因为观光客和黑苗少女导游的朝夕相处，或许情愫在不知不觉中蔓延开来。
我自己都还不知道自己现在长什么样子。混充当地人，混进去，走。我刚走过来的时候啊，你看那边那个阿嬷又在笑我了。那边，来问他是不是傻子。对啊，他是他嘴巴好像在念说，哎，奇怪，这应该是我们族里面的人啊，怎么我不认识，没看过嘞？流传在北越少数民族部落独特的爱情事迹，是真实存在还是浪漫传说？我深入法式山城沙坝，与黑苗女子擦出一段又一段的情感火花。He give me, she give me. Yeah. Can you? Yeah. Oh, very nice. Very nice. Very nice. Very handsome. Really? Yeah, yeah, sure. Yeah, thank you very much. You will help. Yeah. Show you. 穿上这一套呛花了五个小时夜行军才借来的传统服饰，已经是倍感窝心。再加上这些黑苗妈妈和少女们的赞赏，让我更是信心加倍。相信以我的魅力，一定能轻易虏获各国美女的荷包。I asked him to buy it. Okay, okay. You buy my bags. Okay. Do you like this? It's very cheap. And do you want a bag? I'm sure it is. No, I don't like. Come on, very cheap. Very cheap. You buy one thing for me. You buy one thing for me. You buy one thing.Come on. No? The necklace suits you though. The necklace. You like this? Yeah. You like this? Oh, new, just a new. Very simple. Hey. You look? Hello? Oh, very beautiful. Yeah, very good. So, how much you sell it for, huh? How much?I'm just sales. She's my boss. She's your boss. I'm just sales. Yeah. 150. Better than that. Pretty, you know? That's our first business. Yeah, come on. Your first business? Yeah, give me a good beginning. No, please, come on. $10 only. $10? Yeah. $10 only. No. $10 only? Only $10. You buy it from me. Present.I buy it for you? Yes. No, I'm just sales. Oh, no. Yes. I'm just sales. You know, we black mom people, we are very poor. Yes. Yeah, yeah, so yeah. Buy something for me, yeah. You buy it for me. I know you want to. Today you buy for me. Tonight I get money and buy some beef. Going to village, kitchen, my father and my mother eat. Too long. Okay. You say okay. Exactly what she said. 一触即就傻了。这位冰岛美女果然心如海一，刺伤了我这位纯情少男的心。幸好有顾问团的鼓舞，才让我重拾信心。Come on, baby. How much do you pay me for the film? How much do you pay me? Maybe you like Nicholas? No. No. Or hat? No. Yeah. Wow, it's the first time that I see Nicholas from Montagnard. Hello, how are you? From Japan? No, I'm from Taiwan. Ah, Black Mom! I'm Black Mom people. We live in village, in the mountain. Yeah, so I saw something. Yeah, and yeah, sure. And you'll do a service on your mom for who? Yeah, it's made by my father. Made by my mother. Yeah. And made by your sister. Yeah, you know that, you know that. Very clever. You know other things. Come on. And you are too tall. Too tall. 原本想用可怜身世的苦肉计博取同情，没想到又被这对法国夫妻识破。
看来这里的观光客已经被穿梭在沙巴的众多流动摊贩训练出敏锐的观察力和泰山崩于前不为所动的铁石心肠。我的老板告诉我，里面那边有一个就是他们一个聚集的地方，到那边生意会比较好做。我们进去试看看。Nicholas, anything? Anything? Yeah, anything. Anything? Come on. No, no for TV, for Black Mom. I'm Black Mom people. Yeah, and I'm Black Mom television. Mom television. Yeah, Mom television. So maybe you find a hat for Black Mom. Yeah. Everyone, thank you. Gan. Yeah, Gan. His name, thank you. Bye, Bex. You buy. Oh, it's very beautiful. Very beautiful. $2. 还是要拿来卖我？明明看到我在卖同行哎，我们现在是同行，你还来卖我 ？How much? $1 for one. 春卷，好饿哦。哇，好香哦！它里面放很多那种蔬菜切丁，有没有？它就很甜很甜，然后这样煎起来以后，外面皮脆脆的，好香好香哦。I don't know English cow, but pig. Pig 啊，应该是猪肠那一类的。哦。Let's go。这有点像我们那个怎么讲，香肠，可它里面灌的不知道是什么东西，然后外面是猪肠，就这样煎一煎，好香。Come on, let's go. OK.一直赶着我要去买东西。OK， 那那那那。It's hard to sell. Very hard. Very hard. So it's normal? Or I'm very bad? It's normal if you are normal. It's normal. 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 还好，本来就是很难卖的，不然我想说糗了，卖了一两个小时，什么东西都没有卖出去，没人理我。对当地人来说，一个上午没有任何收入是平常的事，但我觉得我的流动摊贩初体验彻底失败。或许我不适合黑苗女人的工作，挑战黑苗男人表达爱慕之意的才艺，我应该就可以得心应手了吧。Yet. I lose.很难呐、啊，我觉得是鞋子的问题。没办法。那节目。中。耶。中 ，yes， 中 ，go。Come on, give me. 现在想看爱情市集里的凤求凰舞蹈，只要花点钱，当地人就会安排。这表示爱情市集已经成为北岳山区里一段浪漫传说。但是我想，我永远无法忘记这趟旅程，因为黑苗男人的才华洋溢，黑苗女人的重情重义，都深深烙印在我的脑海里，更在我心里激荡出余波荡漾的涟漪。再见，我无法许下这种不知何时才能实现的承诺，但是我能说姑姑娘够，我会想你，撒巴。It's Vietnamese song.